มื้อใดหั้นน่ะบอกหัว เวลาพวกโตมาพี้แล้วก็ ลุงจะให้โตเว้าเอง น้ำเสื้อผ้าหั้น ท่อน้อยนะ อันท่อน้ำออกอัน กันเจือน กันเจือนลาว เราเฮ็ดให้เบิดทุกอย่างเลย ทุกอย่างเลย 20 ล้าน ก็มีกันเจือนเป็นหยังครบเบ็ดเสร็จเบิดเลย ครบ ดึงไฟใส่ ดึงไฟใส่ พร้อม เฮานี่พร้อมจ่ายเงินและใส่น้ำซื่อ ๆ ใส่น้ำซื่อๆ ใส่ไฟก็อยู่นำลาวเบิด หมด อยู่นำลาวหมด เว้านะ โอ้ บ่ได้เกี่ยวนำเฮา ส่วนหลายก็มีแต่ในราคานี่บ่ เพิ่นเจาะอยู่แถวนี้นะ ราคานี้ อันนี้ก็ 20 ล้านคือกัน โอ้ เจาะนี่นะ 45 เมตร 45 เมตรบ่ โอ้ย ความลึกเพิ่นน่ะ ความลึก โอ้ น้ำ ยาก แห้งแล้วบ่นี่ ตากแล้วจักแลดแล้วนี่ แล้วจักแลดแล้ว เข้าไฮ่ได้พี่น้องเนาะ ได้จักเป๋าปีนี้ ได้ 15 ซอบ โอ้ ได้ 15 ซอบ เบิดแล้วบ่ แล้วทั่วบุรีแล้ว แล้วตัวนี้เอ้ย ยังอีกอยู่บ่ บ่ โอ้ เบิดแล้วปีนี้เนาะ ปีหน้าเอาใหม่เนาะ เออ แห้งเลยได้พี่น้องเอ้ย มึงเนี่ย ตากเข้า ก็สิว่านี่ ก็เป็นข้าวไฮ่ว่าซั่นซะ อันนี้ฮูดเอาได้นี่เนาะ เต็มเม็ดเต็มหน่วย บางอันก็ได้ บางอันก็ข้าวลีบนำแน่พี่น้องเอ้ยเนาะ ก็เตรียมท่อนใส่กระสอบไว้แล้วบาดนี้ มา พอดีทั้งบ่ตูนพี่น้องเอ้ย ก่อนอื่นเนาะ นี่แหละ เอา กราบสำบายดีและสวัสดีอีกครั้งหนึ่งเด้อพี่น้องเด้อ สำบายดีกันตอนยามแลงๆ เนาะ บาดนี้ โอ้ย สะท้อนแสงแท้เด้บาดนี้ เอา เข้าห่มก่อนเนาะ พอสิบ่ได้เหลื่อมหูเหลื่อมตาแน่ พอดีทั้งบ่ตูนพี่น้องเอ้ย ก็คือได้ลมได้เว้าแหละเนาะ พอดีว่าทางบ่ตูนก็บ่ได้ขึ้นมาฮอดจอดถึง แต่ก็ต้องได้ถ่าทางบ่าวบุญสารวัตรเนาะ เพราะว่างบเจาะน้ำนี่มีนำกันอยู่สามคน ผู้ใหญ่ทางบ่าวบุญสารวัตรเนาะ แล้วก็ทางบ่าวตูน แล้วก็กับบ่าวได ที่มีงบเจาะน้ำเฮือนน้องหัวในครั้งนี้เนาะ เนื่องจากว่าทางบ่าวบุญก็ยังบ่ทันได้ขึ้นมาพี่น้อง ทางบ่าวตูนก็เลยคุยกันไว้ว่า ระหว่างรอทีมงาน ทางบ่าวตูนก็สิให้ทางลุงของน้องหัวเพิ่นให้โทรถามช่างที่ว่าเพิ่นรับเจาะน้ำก่อนเนาะ ว่าเพิ่นสิว่างบ่ หรือว่าจั่งใด บ่าวตูนสิลองให้ทางอ้ายลาวโทรถามเบิ่งก่อน เฮาสิได้ฮู้ว่าคิวเพิ่นยาวส่ำใด หรือว่าเพิ่นสะดวกให้เฮาบ่ หรือว่าจั่งใด เดี๋ยวบ่าวตูนสิให้เพิ่นโทรถามเบิ่งเนาะ เตรียมการรอไว้ ในระหว่างรอถ่าทางทีมงานขึ้นมาพบหน้าพบตากัน สมมุติว่าทางนี้ได้คำตอบแล้วว่าเพิ่นว่างมื้อใด เพิ่นมีคิวยาวบ่ หรือว่าเพิ่นว่าง แล้วก็เฮาก็จั่งมาคุยกันว่า เออ นัดมื้อเจาะน้ำเจาะในให้น้องเพิ่นพร้อมกันนี่แหละพี่น้องเนาะ มีแต่ว่าเดี๋ยวเอาคำตอบจากอันทางอ้ายลาวก่อน ว่าสิเป็นจั่งใดหั้นนะพี่น้อง เฮาก็สิได้ฮู้ แล้วก็สิได้เตรียมการ แล้วก็สิได้อัดบอกกันในกลุ่มว่าหามื้อเจาะมื้อใดมื้อใด แล้วก็จั่งแม่นหมู่คู่ขึ้นมาฮอด แล้วก็แม่นลุยเลยเนาะ ถ้าหากว่าทั้งลาวให้คำตอบแล้ว แล้วก็เฮาก็ร่วมกันนัดหมายกัน ถ้าว่ามันหล่นอีหลีก็แม่นทางบ่าวตูนก็สิได้ลงไปเคลียร์งานทางพุ้นนำแน่หั้นนะพี่น้อง แล้วก็อยากฮู้หั้นนะเนาะ พี่น้องหลายผู้หลายคนเพิ่นก็อยากให้เจาะน้ำเจาะในให้กับน้องเพิ่นอยู่ เนื่องจากว่าน้ำใช้น้ำซอยนี่มันก็สำคัญ และดูตนทั้งน้องเพิ่นว่าซั่น มีงบเจาะแล้วเป็นหยังคือบ่ขึ้นมาดำเนินการให้น้องเพิ่นว่าซั่นเนาะ เพราะฉะนั้นแล้วทางบ่าวตูนก็สิพยายามเร่งให้ไวที่สุดนั่นแหละพี่น้อง เฮ็ดได้เนาะ จั่งใดก็ได้อยู่แล้วล่ะ เพราะว่างบเฮามันก็เพียงพอไปแล้วหั้นนะพี่น้อง ไป บ่ว่าหลายจะแห้งพี่น้องเอ้ย ทั้งบ่ต้นก็สิให้ทั้งลุงของน้องหัวเพิ่นนี่โทร แล้วก็สิได้ฟังนำกัน ได้คำตอบไปพร้อมๆ กันในคลิปนี้เนาะ ว่าเพิ่นสะดวกไปแบบใดมื้อใด แล้วก็ว่ากันอีกเทื่อนึงพี่น้องเอ้ยเนาะ เป๋าใหญ่ดีเนาะ เต็มกระสอบ มันก็สุดยอดเลยแหละนะ กระสอบกายอันเฮ็ดช้ำเนาะ โอ้ย พี่น้องเอ้ย ไป มีแต่ว่าทั้งบ่ตูนแต่ก็บ่ไล่แต่สิได้นั่งอัดคลิปแล้วก็ถามกัน สิได้ฟังนำกันอีกเทื่อนึงเนาะ ทางเข้ามานี่ก็ปุ้ย เปื้อนแต่ใดพี่น้องเอ้ย อยู่หม่องโรงเรียนน่ะ บ่ตูนยังคิดยากนำอยู่ ถ้าสมมุติว่ารถเพิ่นมานี่สิไล่อยู่บ่วะ ถ้าว่าบ่มีโฟร์วีลนี่พอแฮงแหละนะ ทางมันเข้านี่ก็ค่อนข้างสิยากลำบากแน่น้อยนึงเนาะ มาอีกบัดนี้ก็ป้า เรื่องฟืนเรื่องไฟพี่น้องเอ้ย ตัดลงเรียบร้อยทางนี้ก็ได้ มาบาดนี้ หลายบ่เห็ดมันน่ะ ถามหาเห็ด ถามหามันละบาดนี้ อ้าว เราว่าไปเก็บเห็ดมัน ฮะ เก็บเห็ดมันต้น เก็บเห็ดมันต้น โดย สบายดี เด้อ สบายดี สบายดี เอา กับผู้นี้แหละเนาะ โดย มาบัดนี้ก็สิได้ถามทั้งอ้ายเรา สบายดีเด้อ สบายดี สบายดี ผู้ดีว่าทั้งเฮานี่ อยากฮู้ว่าทั้งช่างเพิ่นเจาะน้ำนี่เพิ่นพอสิว่างอยู่บ่ หรือว่าจั่งใด คือทั้งอ้าย เออ เราว่างอยู่ ทั้งอ้ายนี่พอฮู้อยู่แล้ววะเนาะ ฮู้แล้ว พูดอยู่เวลา อยู่วิระพุ้นบ่ โดย เพิ่นบ่มีคิวว่าซั่นเนาะ มีแต่ว่าจั่งซั่นแหละ เฮาอยากรบกวนให้ทั้งอ้ายลองโทรเบิ่งฟังนำกันได้บ่ ถามลึกราคาราคานำเลยนะ ฮะ คันเฮาบ่ได้ไปเอาคนน่ะบ่ได้ มันลึกมันแหละ หลายคนโทรเลยลึก เราเว้าแต่เบ็ดอันนะ เฮาขอนำลาว 18 บ่ได้บ่ บ่ เราเว้าหั่นยอมแล้ว 18 นะ นับแต่ใดนับแต่ชายแล้วเอาหมด เว้าง่ายๆ 3 ล้าน เว้าง่ายๆ ทุกอย่างแม่นอยู่นำเพิ่น โดย แล้วบัดนี้แหละ เฮาน่ะมีแต่แล้วตัวบุหรี่แม่นจ่ายเงินให้เพิ่นแค่นั้น โดย มีแต่เฮาเปิดน้ำมันออกจาก ชาวบ้าน แล้วก็ และพอสิติดต่อทางใดแหน่ซะ ติดต่อทางไอ้บัวเลยเด้ บัวนี่เด้ บัวชวันนี่ โดย เราไปเจาะนี่ เฮาไปเฮ็ดงานอยู่ในหั่น แล้วเฮาเอาเบอร์เราเลย ลองติดต่อเพิ่นเบิ่งดู โดย เบิ่งให้รู้ว่าได้อยู่บ่ เบอร์ก็เขาหลายคนโทรแล้วลุก บ่แม่นประชุมพาดนะ หาแล้วเมื่อกี้นี่ นำร้านเฮาก็บอกเอาเด้ 20 ล้าน เฮาขอ 18 บ่ได้ แล้วว่ายอม บ่ คือจั่งซี้ ที่เฮาสิอันให้ทางอ้ายลมไว้ถ่านี่ เฮาจะคู่ว่าเพิ่นสะดวกมื้อใด มื้ออื่นซะไป มื้ออื่น ฮะ มื้ออื่นซะ มีคำตอบมื้ออื่นหั่น บ่ เออ มื้อแลงนะ เฮาจะไปเอาคืนเบอร์ลาว ลาวยังไปงานกันดี มื้อนี้ยังอยู่สตูล ก็พร้อมกันแล้ว เฮาก็เมือเมื่อกี้นี่ เออ ผมมากินข้าวนี่ เพราะว่าเฮาสิได้จัดสรรเวลา แล้วก็รอทางหมู่คู่เฮาขึ้นมา โดย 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 หั่นนะ ถ้าสมมุติว่าเพิ่นว่า เอา โอเค ว่างอยู่ และมื้อใด ถ้าสมมุติว่าเพิ่นว่า เออ วันเสาร์บ่ หรือว่าวันอาทิตย์ โดย ก็พอดีรอทางทีมงานเฮาขึ้นมา ก็แม่นเฮาสินัดกัน แล้วแม่นมาเจาะ โดย ให้น้องเพิ่นนี้ โดย นะ โดย โดย ก็สิว่านี่ก็เลยอยากฮู้คำตอบ ว่าย่านว่าเพิ่นคิวยาวเหยียดแล้วพอแฮงแน่เนาะ แม่นเอ้ย เออ ก็สิได้รออีกแหละ มื้อแลงหั่นแหละ สิไปเอาคืนเบอร์นำลาว นำไอ้บัวหั่น ละมื้อใดหั่นนั้นน่ะบอกหัว เวลาพวกโตมาพี้แล้วก็ลุงจะให้โตเว้าเอง นำเสื้อผ้าหั่น อันน่ะ เจ้าของหั่นเว้าเอง ลดราคาเท่าใดเท่าใด เฮาขอลดแล้ว โดย 18 บ่ได้บ่ว่า 18 ลาวก็บ่ลดติ ลาวว่าบ่ลดเลย 20 ล้าน มีแต่ มีแต่ใดเฮา มีแต่ชายเฮา มีแต่ท่อสองอัน บ่รู้เท่าใด ลาวเอาให้ท่อน้อยนะ ท่อน้ำออกอัน กันเจือนลาว เราเฮ็ดให้เบิดทุกอย่างเลย ทุกอย่างเลย 20 ล้าน ก็มีกันเจือนเป็นหยังครบเบ็ดเสร็จเบิดเลย ครบ ดึงไฟใส่ ดึงไฟใส่ พร้อม เฮานี่พร้อมจ่ายเงินและใส่น้ำซื่อ ใส่น้ำซื่อ ใส่ไฟก็อยู่นำลาวเบิด หมด เออ อยู่นำลาวหมด เว้านะ โอ้ บ่ได้เกี่ยวนำเฮา ส่วนหลายก็มีแต่ในราคานี่บ่ เพิ่นเจาะอยู่แถวนี้นะ ราคานี้ อันนี้ก็ 20 ล้านคือกัน โอ้ เจาะนี่นะ 45 เมตร 45 เมตรบ่ โดย ความลึกเพิ่นน่ะ ความลึก โอ้ น้ำ ยากอยู่เด้พี่น้องเอ้ย คือเว้าหั่นแหละ น้ำก็บ่ขาดเลยนี่ กุ้ม กุ้มขาวจนเหลือ น้ ำ ถือว่าถึก อันนี้มันเป็น ตาน้ำได้นี่เนาะ เฮือนหลังในหลังได้ใช่ เฮือนหลังนี้ เฮือนหลังน้อยนี่บ่ โดย หลานลาวเฮ็ดให้ เฮ็ดช่วยลาว ลาวก็บ่มีคือกัน ลาว หลานลาวก็บ่กินพออยู่นะ โดย เข้าศาสนาพระเยซู มีเงินพรรคเงินรัฐคือกัน จะให้ลาวช่วยเฮ็ด ช่วยเอากินละบ่าว ลาว ก็เลยพอได้มาเจาะน้ำให้นี้ โดย จะถอดไม้ปะไว้นะ แล้วมันผัดเนาะ คือว่าแหละพี่น้องเอ้ย โดย มีแต่ว่าเบอร์นี่หาบ่พ้อ บ่พ้อ ตั้งโต๊ะ คันบ่แม่นอันนั้นสัมภาษณ์ มันคล้ายๆนะ อันนี้ตั้งโต๊ะ ได้ช่องชายเข้าโทษ แล้วเลย ไปเลย โอ้ คันได้รุ่นสัมภาษณ์คือเฮานี่ มันอยู่เนาะ อยู่นั่น มันเครื่องน้อย อันนี้นะ ว่าง่ายๆ มันฮับเบอร์บ่ได้หลายนะนี่เนาะ ฮับเบอร์หลาย สมราคา ซื้อมาราคาเท่าไหร่นี่ นี่หั่น โดย 400,000 400,000 โดย 400,000 กีบ ประมาณเท่าไหร่เป็นเงินไทยกะ 500 กว่าบาทเนาะ ประมาณนั้น 500 กว่าบาท โดย มันหาบ่พ้อซ้ำพี่น้อง เฮ็ดได้ซั่นบาด นี่ มื้อนั่นแหละ มีคำตอบคือกัน มื้อแลงครับ แต่ว่าเจ้าก็เลยถามเพิ่นคร่าวๆไปแล้วเนาะ ถามแล้ว ถามแล้ว ตอนเฮ็ดเฮือนนี่เด้ มาถามแล้ว เขาอยู่ เพราะว่า หลุดบ่ได้ว่าอ้าย เขาว่า โอ้ย ยอมแล้วน้องเอ้ย ล่ะเว้าหั่นนะ มีแต่ 20 ล้าน ได้เฮา ได้ฉลวดเฮา ท่อกันเจือนเฮา โดย ท่อน้อยสองอัน เขาว่าใช้ไฟเฮา มีแต่เตาเร่งซื่อๆ ล่ะเว้า เบิดเท่านั้น คือเฮานี่บ่ได้ซื้อหยังเพิ่ม บ่ได้ซื้อเพิ่มหยังเลย เราเฮ็ดให้ละเอียดเลย 20 ล้านนะ มันก็สิครบเบิดนั่นแหละ ในราคานั่นแหละ คือว่าเจาะทั้งแถวเฮาก็เห็นว่าประมาณหมื่น หมื่นเอ็ด หมื่นสอง ก็แม่นครบ หั่นนะ ว่า โอ้ โตเจาะซื่อๆ เท่าใดบ่ ก็คิดบ่ได้ถามซะนะ ผู้เจ้าหั่นนะ มีแต่รวมเบิดเลยเนาะ รวมหมดเลย เฮาบ่ได้ถามว่าเท่าใดบ่ ได้บ่ 16 15 บ่ หรือว่าได้เฮาบ่ ทรายเฮาบ่ โดย ท่อกันเจือนบ่ หรือว่าท่อน้อยบ่ บ่ได้ถามซะในนั้นหั่นนะ โดย มีแต่ถามแต่เจาะน้ำล่ะเว้าหั่นนะ เจาะแล้วถามแต่ละอันนั้นหั่น ท่อกันเจือนเพิ่นให้ประมาณจักเมตรจ้ะ 4 เมตร 4 เมตร โดย 4 เมตร เอา บัดสิเว้าง่ายๆ ก็ไล่เฉลี่ยก็เรื่อง ถ้าสมมุติว่าเครื่องอุปกรณ์นำเฮาเนาะ ทั้งได ทั้งสายไฟนู่นนี่นั่น มันก็คือเว้าหั่นแหละ ได้จักได้ราคาเท่าใดแล้ว แม่น ได้เฮาก็บ่ฮู้คือกันแล้ว ได้จีนซุมื้อนี้หั่น ก็นี่ก็ถือว่าครบเบ็ดเสร็จเบิดเลยนะพี่น้องเนาะ ก็อยู่ในราคาส่ำนั้น โดย เพิ่นเจาะกันทั่วไปก็แม่นราคาส่ำนั้น เออ แต่บ้านน่ะก็หมดเท่านั้นแหละ เพราะว่าคือเว้าหั่นแหละพี่น้องเอ้ย โดย มันเจาะยาก และคือจังซี่แหละ 45 เมตรบ่ โดย เพื่อฮอดถึงน้ำหั่นเด้ ฮอดน้ำเลย 45 เมตร อันนี้บ่ตุนสิอธิบายให้ฟัง บางคน FC เพิ่นก็ว่า เป็นหยังคือแพงแท้นะ มันเป็นแต่ละเขต แต่ละ มันลบ หมู่บ้านว่าซั่นซะ ขึ้นมาทางพี้นี่ก็คือฮู้หั่นแหละเนาะ มัน เกี่ยวกับดิน ดิน ยุ่งเนาะ มีหยังเคย รถขึ้นต้นไม้ มัน บ่ มันไปคาอัน อู้ อู่นอนเนาะ มันใช้เลขน้องแล้วมันเลขอู่เกาะนะ เกาะแล้วมันยกล้อเลย ได้พอแล้วนี่พี่น้องเอ้ย แตกเลยนะ แตกเลย เกือบตายรถทับ ปลดบ่ทันบ่หรือว่าแนวใดเนาะ นะ ใช้เลขน้องได้ลาจะไปหั่นนะ โอ้ อยากรอดอยู่ อยากรอดบ่วิดนะ เบิ่งพี่น้องเอ้ย บ่ตุนสิชูให้เบิ่ง โอ้ยเนาะ คือเป็นแนวนั้นเนาะบาดนี้ เออ โอ้ โอ้ ที่นี่ยกล้อ ยกล้อ เอ้ย ว่าแห้งลูกลาวเด้ มันพอ อันคือพอเราถือแล้วเลย มีเปอยู่ข้างหน้าแล้ว แม่นสิยกให้วิดรถนะ สิรอดนะ ฟังเว้านี่เนาะ เป้หันเกาะนะ เกาะแบบเขายกล้อไปเลย คือเขาเร่งไปเลย ไอ้ ตกใจเบิดพี่น้องเอ้ย สัมภาษณ์ทั้งอ้ายเราอยู่ดี เพราะว่ากวบรถทั้งน่ะ เดี๋ยวไปรถ โดย กลัวก็อยู่กุ๊กไม้ ดีแล้ว บ่เป็นหยังก็ได้เนาะ หั่นเด้ เปนั่นเด้พี่น้อง เอาอย่างง่ายเปนะ บ่ขี่อ้อมหั่นบ่ได้บ่ซั่นเนาะ เอา บ่เป็นหยังก็ดีแล้วล่ะเนาะ เฮ้ย เนาะ ตกอกตกใจเบิดบาดนี่ โอ้ย เนาะ เอา ก็มีแต่ว่า เฮ็ดจั่งใดซั่น มีแต่ว่าให้ทางอ้ายลาว อัน หาเบอร์ก่อนเท่านั้นแหละเนาะ โดย อ้ายเนาะ แรกก่อน หาเบอร์ก่อน สิไปเอาเบอร์อีก พอได้เบอร์แล้วก็โทรถาม เฮาอยากฮู้วันว่าเพิ่นว่างบ่ เพิ่นสะดวกบ่ เพิ่นบ่มีคิวบ่หั่นนะ โดย ส่ำนั้นแหละ แล้วเฮาสิได้ แล้วเฮาสิได้จัดสรรเวลา แล้วก็สิได้นัดหมู่ให้มันถูก โดย เพราะว่าเฮาก็มีเวียกมีงานลงไปเก็บทางพุ้นนำอยู่ โอ้ นะ เราใส่กระสอบข้าวไปนำได้กินนี่ เออ เนาะ โดย โดย อดใจรอเท่านั้นแหละ น้องหัว โดย เนาะ ตักน้ำหาขอนำหมู่นี่แหละ ไปใส่ก่อน เป่าลมเด้เนาะ เออ เป่าลมแล้ว รถไถบ่แพ้ รถไถยอม เครื่องน้อยนี่แม่นเอาบ่ได้แล้วเนาะ บ่ได้ บ่ฮอดน้ำทะเล เออ เห็นข่อยอยู่บ่ เบาได้หานี่ เออ มันมีดินหลาย ดินก็ดินเปื่อยดอก ดินแดงหั่นแหละ บ่แม่นดินแข็งดอก ดิน บ่ได้ รถไถ ดินเหนียวเนาะ แม่น มันบ่คืออยู่ทางบ้านเฮา ยากเด้ เพราะว่าแต่ละเขตแต่ละหม่องนี่บ่คือกัน ถ้าว่าแถวทางบ้านนี่ก็สิง่ายแน่ ประมาณราคามันก็บ่แพง นี่บ้านโนนนี่ 20 ปลาย ลัดเฮ็ดไฮ่นี่ ฮอดแล้วน้ำ อันนี้ก็น้ำบาดาลคือกันอันนี้ 50 เมตรนี่ 50 เมตร เออ เพเลยเด้นี่ น้ำบาดาล 50 เมตร 50 เมตรเต็มเลยเฮาแทง เพราะว่าอยู่ทางบ้านเนี่ยก็ ไปช่วยเฮ็ดน้ำบาดาล ประมาณ 11,000 12,000 นี่ก็แม่นทุกอย่างแล้ว อยู่นั่นแหละ โดย แพงแล้วนะ อันนะ สิแตกต่างกันพี่น้องเนาะ โดย รอก่อน ก็ตามนั่นละ รอฟังคำตอบอีกทีมื้ออื่นเนาะ มื้ออื่น มื้ออื่น มีแต่ว่าเจ้าออกไปแล้วแม่นสิไปเอาเบอร์เพิ่นบ่ โดย เบอร์เราเขียนปะอยู่เฮือนลาวเด้อ เราไปเฮ็ดสองบ่อพุ้น สองบ่อน แต่ว่าผู้ที่มาเจาะน้ำน่ะอยู่ อยู่วิละพุ้น วิละพุ้น โดย นี่แล้วเขาจะว่า เฮาจังว่าเตรียมการไว้นะ บ่ได้ เฮาก็เอาติดต่อเพิ่นมื้อนี้กับมื้ออื่นเพิ่นได้ เพิ่นมา มื้ออื่นเรามาเลย มื้ออื่นมื้อฮือเพิ่นได้เจาะเนาะ เออ เดี๋ยวเจาะมื้อฮือพุ้นแหละ เขาบอกเขาเรามาหั่นได้ดอก มันบ่ได้ไกลปานใดนะ เวลา โดน โดนบ่เจาะ เฮาเจาะลม เอาลมเป่า เจาะแต่เท่าไหร่นั่น 8 โมงจน 11 โมงจั่งแล้ว แล้วเลย 8 โมงเช้า 11 โมงตอนเที่ยงนี่แล้ว แม่น อิงตามนั้นเนาะ อิงตามหั่น ถ้าว่าถืกตาน้ำบ่เลิกก็แม่นแล้วไว แล้วไว มันสิแฮงอยู่ดอกบ่ได้ เพราะว่าเครื่องมันใหญ่ เครื่องใหญ่ ก็สิว่านี่ เครื่องลมมันเข้าใช้ตอนนั้น ลม มีแต่ว่าแหละ เจ้าอันไปเอาเบอร์และโทรถามเบิ่งซื่อๆเด้อว่าเพิ่น โดย เพิ่นมีคิวบ่ โดย โดย ถ้าว่าเพิ่นมีคิวแล้วเฮาก็สิได้นัดกับหมู่ โดย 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 และ เพิ่นพร้อมมื้อใด เพิ่นพร้อมมื้อใด โดย เพราะว่าทางเฮาก็รอทางบ่าวบุญสารวัตรขึ้นมานำแน่ โดย หมู่คู่ขึ้นมานำ คันเป็นไปได้ก็ คันเพิ่นมาได้อะ เป็นมื้อวันเสาร์ก็ได้ หรือว่ามื้อวันศุกร์ก็ได้ โดย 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 อันนะ มื้อวันศุกร์เนาะ โดย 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 ศุกร์ เพราะว่าทางบ่าวบุญเพิ่นขึ้นมามื้อวันพฤหัส โดย เห็น มื้อวันศุกร์ เราลงกับเจ้านั่นบ่ แม่น ในมื้อวันศุกร์นะให้ได้เจาะหั้นนะ โดย คำว่าเพิ่นว่า โดย แม่น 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 ก็ เอา มีแต่ว่าตามนั้นได้ซะเด้อ เด้อ โดย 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 ขอบใจหลายๆ ขอบใจเด้อ ขอบใจเนาะ มีแต่ว่าถ้าทางเราไปเอาเบอร์ก่อน แล้วจั่งค่อยโทร โอเค โอเค ขอบใจ ขอบใจ โดย เนาะ เอาไว้มาเลย รอก่อน รอก่อนน้องหัวเอ้ย ใจเย็นเด้อ ใจรอ อดใจรอ คือสิบ่นานเกินรอหรอกบัดนี้ แม่น แต่ง่ายก็สุดแต่อยากให้ได้ใช้น้ำใช้ในไวๆหั่นแหละ เพราะว่ามันก็ดูโตนอยู่หรอก น้ำใช้น้ำซอย มีห้องน้ำแหละ มันบ่มีน้ำมันก็ยากอยู่ คือว่า ลำบากแหละ คือเก่า บ่ เฮาต้องได้ใช้ได้ทุกอย่างเด้ หนึ่งข้าวเป่าไฟนู่นนี่นั่น ล้างถ้วยล้างบ่วง อาบน้ำอาบใน มีห้องน้ำก็ยังบ่ได้อาบอยู่ในห้องน้ำอยู่หรอก อาบจักเทื่อเลยในห้องน้ำ ถ้ามีน้ำก็ได้อาบ คันมีน้ำก็ได้อาบเนาะ บ่ติแล้วตอนนี้ ขอนำเพิ่นนี่แหละก่อนเด้อ โดย ขอนำเพิ่นนี่แหละก่อน จักถังจักไร บ่ ตัวจะตักให้ยังน้ำมาไปหด ห้องน้ำบ่แม่นจะกิน เออ บ่ น้ำพ่นนะ โอ้ ต้มไว้สามสี่ถ้วย เออ ใครอยู่ซั่น ให้ลาดไปเอา เฮือนเด้อ แต่เฮือนลุงเจ้าเพิ่นก็มีแล้วบ่ ไอ้น้ำ ยังบ่มีคือกันบ่ ก็พอดีแล้วเนาะ พอดีแล้ว ถ้าสมมุติว่าเจ้าเจาะมีหยังแล้วเรียบร้อยแล้วก็แบ่งกันใช้ บ่เป็นหยัง แบ่งกันใช้กันซอยแหละ เพราะว่าเราก็ ญาติพี่น้อง มีน้ำใจแล้วเราก็เฮ็ดคอกคอกไก่ให้เนาะ เฮ็ดได้ จะจ่ายเพิ่นไปเท่าใดคอกไก่ 300,000 300,000 เว้ย คอกไก่ 300,000 พอจ้างอยู่เนาะ ต่างหานะ เพราะเรา ต่างหา เราก็ต่างเฮ็ดให้ลูกให้หลานนะ ให้ลูกให้หลาน เราเฮ็ดแล้ว เราบ่เอาไก่ให้อีกอะ จ้ะ อันที่ว่าจะว่าเพิ่นเอาไก่ให้นะ น้าบ่าวเพิ่น แล้วน้าบ่าวคนใด เพิ่น เออ ก็เดียวว่าลุงเจ้าเพิ่นบ่แม่นเนาะ เดี๋ยวเฮ็ดคอกบ่มีไก่มันก็ปานบ่ว่าแล้วเนาะ แล้วก็ให้ละพอได้ใช้ มันฟักแล้วบ่ไก่ตัวนะ มันบ่ได้อันนั้น บ่ได้ฟัก แม่มันปะนะ อ้าว คือปะ มันไข่ใหม่ ไข่ใหม่อีกแล้ว ตอนนั้นมันปะ ตอนนั้นมันปะ โอ้ยเนาะ ว่าสิได้กำไรว่ารุบอีกแล้ว ขาดทุนเด้อติเฮ้ย ขาดทุนแล้วเนาะ เออ เอาซั่นเนาะ ไปจ้ะเฮ้ยเนาะ มีแต่ว่ารอถ่าคำตอบอื่น แม่น เดี๋ยวให้เราไปเอาเบอร์ก่อนเนาะ โดย แล้วจั่งว่ากันนะ เฮาสิได้ FC เพิ่นก็สิได้ฟังนำกัน โดย ว่าเพิ่นว่างเมื่อใด เฮาก็สิได้ฮู้และปรึกษากัน นัดกัน โดย ทั้งบ่บุญขึ้นมา แล้วก็แม่นจวดรถ แม่น อันนะ เฮา เพราะฉะนั้นแล้วเฮาอยู่พี้ก็แม่นไกล่เกลี่ยถามเตรียมพร้อมไว้ก่อน โดย แม่น ขึ้นมาหมู่มาฮอดแล้วก็แม่นจวดเลย จวดเลย อันนะ เอาประมาณนั้นแหละเนาะน้องเนาะ คือว่าแล้วคันเรานัดเราไล่เราพร้อมอะ ขอเป็นมื้อวันศุกร์เนาะ ดีที่สุดเลยแหละ โดย เนาะ เพราะว่าทั้งข่อยกับพ้าวลงพุ้นและเก็บการเก็บงาน สิแม่น ข่อยก็ กบไม้กบตอกเฮือนแม่ตู้อายุ 6 ปีนั่นแหละ เข้าไปหาแม่ตู้ได้ตั้งแต่มื้อนั้น มีแต่แจ้งอยู่ในนี่เลย โดย เข้าไปเบิ่ง ก็ยัง พี่น้อง สิแจ้ง ยังสิเข้าไปแจ้ง ให้เราหาผู้นำอีกเทื่อนึง เพราะว่าเรา เนาะ บ่ฮู้หรอก อันแบบว่าเฮาแจ้งในนี่มีแต่ บ่จักหรอก ทาง FC เพิ่นแหละ แม่น บ่ฮู้หรอก นำเนาะ แต่ว่าทางแม่ตู้เพิ่นบ่ฮู้หรอก เพิ่นบ่เป็นเบิ่งโทรศัพท์ โดย โทรศัพท์ จักสิมีได้ใด สัญญาณก็บ่มีอยู่ใน แม่น ก็ได้ สัญญาณ ยากแท้ๆเลย ในนั้นได้ข่อยนะ สุดๆแหละอยู่นั่นนะ ทางออกเข้าออกเป็นได้เดี๋ยวนี้ เพราะเห็นในคลิปลุงหนวด คือจั่งว่าเพิ่นเอารถไถมา แมงยูจีใหญ่ลั่นน่ะเด้ โอ้ ใครอยู่ น้ำมันขาดบังแล้วตามเบิ่ง เพิ่นเอาเฮ็ดลงในทางห้วยพี่บ่ แม่น ไถคือเก่าหั่นแหละ โอ้ นะ ก็สิว่านั่นก็เลยว่า เอ้า ดีแล้วว่ามันแห้งก่อน มันจั่งสะดวกสำบาย เอาแบบว่าเฮาเข้าออกมันก็สิง่ายแน่นะ แม่น แม่นเนาะ อันนี้โอ้ย พี่น้องเอ้ย โดย ยากแน่คือว่า แตกต่างกันกับเข้ามาเฮือนบ้านน้องหัว โอเคเด้อจ้ะน้องเด้อ ไป ไป สำบายดีเด้อ สำบายดีพี่น้องเอ้ย ไปพี่น้องเนาะ ขอบคุณหลายๆ ทางบ่าวตุ่นก็ได้ สิได้ขอล่ำลาจบคลิปปิดคลิปลงไว้ส่ำนี้ก่อนเนาะ อยู่ดีมีแฮงพี่น้อง ไป ทางบ่าวตุ่นสิพาไปเบิ่งอันหม่องอันเตียวเพิ่นพารถจักรของเปล่มน้ำนี่หน่อยหนึ่ง อ้าวโธ่ จักไปเกาะได้เลยเนาะ ลงตกใจเบิด นี่เลยพี่น้องเอ้ย ต้องบ่เห็นบ่หรือว่าจั่งใด ยกอู้บ่วิดบ่หรือว่าจั่งใด นี่นะ เปอยู่นี่แหละ ยันสิออกนี่บ่จักเนาะ ยันยกเปขึ้นแต่บ่วิดตามเบิ่ง ตัวลงนี่ โอ้ ดีแล้ว คนบ่เป็นหยังเนาะ ไปพี่น้อง อยู่ดีมีแฮง เจอกันคลิปหน้า สำหรับคลิปนี้ไปแล้ว สบายดีเด้อพี่น้องเด้อ